요즘 요 글로엠의 인기가 정말 높아지면서 물량 구하기가 하늘의 별 따기라고 해요. 그래도 저는 여러분과 약속을 지키고자 본사에서 최대한 물량을 끌어오긴 했거든요. 그래도 약간 품절이 걱정이 돼요. 기다리셨던 분들은 얼른 가서 구매 먼저 하시는 걸 추천드리고요. 이벤트 있으니까 꼭 오셔야 해요. 여러분, 소하 케이크입니다. 아름다운 제품을 마법 같은 가격으로 소개해드리는 켈러리아 백화점. 지난 1차 공구 이후 너무나 많은 분들이 재공구 요청을 해주신 이 글로우앤 부스터 소닉. 여러분과의 약속을 지키기 위해 아주 어렵게 2차 마켓을 오픈하게 되었습니다. 이번에도 역시 우리 캐밀리들을 위한 이벤트가 영상 중간중간에 숨어 있으니 영상 꼭 끝까지 시청해주시고 켈러리아만의 마법 같은 혜택 전부 다 받아가고요.